มื้อนี้ข้อยอยากพามาเบิ่งบ้านหลังหนึ่ง เมื่อก่อนบ้านหลังนี้เคยมีเสียงหัว มีพ่อ มีแม่ มีลูก มีญาติพี่น้อง แวะเวียนมาอยู่เสมอ ทุกอย่างหากเคยเบิ่งแล้วอบอุ่น แต่เวลาผ่านไปบ้านหลังนี้ก็เงียบลง บ่มีคนอยู่ บ่มีเสียงเว้า บ่มีเสียงหัว เหลือไว้แต่หญ้าที่เกิดเต็มลานบ้าน ต้นไม้ที่ปกคลุมบ้าน และความเงียบที่บอกเล่าเรื่องราวของกาลเวลา พอข้อยยืนเบิ่งบ้านหลังนี้ มันเฮ็ดให้ข้อยคิดได้หลายอย่าง ทุกสิ่งทุกอย่างบนโลกนี้บ่มีหยังอยู่ค้ำฟ้า มื้อหนึ่งเฮาอาจจะมีบ้านหลังใหญ่ มีทรัพย์สิน มีหน้าที่การงาน มีคนโอบล้อม แต่มื้อหนึ่งทุกอย่างก็อาจจะเปลี่ยนไปได้ ความสุขก็บ่ได้อยู่กับเฮาตลอดไป ความทุกข์ก็บ่ได้อยู่กับเฮาตลอดไปคือกัน ชีวิตคนเฮาบ่ควรประมาท ยามมีก็ให้ฮู้จักรักษา ยามฮักกันก็ให้ฮู้จักให้อภัยกัน ยามยังมีโอกาสก็ให้เว้าดีๆ ต่อกัน ย้อนว่าบางเทื่อสิ่งที่เสียไปแล้ว บ่อาจย้อนคืนมาได้อีก บ้านหลังนี้บ่ได้สอนให้ข้อยเศร้า แต่มันสอนให้ข้อยฮู้ว่า ความมั่นคงของชีวิตบ่ได้อยู่ที่บ้านหลังใหญ่ หรือทรัพย์สินหลายปานใด แต่มันอยู่ที่ความฮัก ความเข้าใจ ความสามัคคี และความบ่ประมาทในการใช้ชีวิต ขอให้บ้านฮ้างหลังนี้เป็นอุทาหรณ์เตือนใจเฮาทุกคน ให้ฮักกันในวันที่ยังมีโอกาส ให้อภัยกันในวันที่ยังได้พบหน้ากัน และใช้ทุกเวลาของชีวิตอย่างมีสติ ย้อนว่าทุกสิ่งในโลกนี้ล้วนเปลี่ยนแปลงได้เสมอ และเป็นไปตามกฎเกณฑ์ของธรรมชาติ